우리가 처음 만난 그날 이후로 벌써 계절이 하나 지나갔어 그리고 그 계절마저도 점차 기울어가면서 또 다른 계절이 다가오고 있어 시간 참 빠르다 이런 뻔한 말보단 참 많은 것들이 달라졌다 이렇게 말하고 싶어 그래서 오늘은 너로 인해 달라진 것들을 말하고 싶어 굳이 이야기하기엔 조금 부끄러운 것들이고 굳이 이야기하지 않아도 네가 알만한 것들일 테지만 나에겐 아주 많이 특별한 변화들 오늘은 그걸 말해주고 싶어 너를 만나고 나서 가장 많이 변한 건 아무래도 내 하루의 시작과 그 끝인 것 같아 늘 아침엔 오늘 하루 겪을 외로움에 먹먹한 가슴으로 깊게 한숨을 내쉬며 하루를 시작했어 그리고 저녁엔 오늘 하루 겪었던 외로움과 막막함에 지친 나를 애써 다독이면서 하루를 마무리했었지 하지만 이제 나는 나를 응원해주는 너의 목소리로 하루를 시작하고 오늘 하루 고생했다는 너의 위로와 함께 하루를 마무리하고 있어 너의 애정과 관심 그리고 응원 그런 것들과 함께 떠오르고 저무는 내 일상에 어느덧 나는 물들어가 가끔은 이런 내 모습이 조금은 사치스럽다 생각될 때도 있지만 네 덕에 요즘 나는 참 행복하다 너와 함께 하는 날들이 늘어갈수록 눈을 감을 때면 네 얼굴은 점점 더 또렷해지고 고요한 정막 속에서도 네 목소리는 점점 더 생생해져 내 손가락 마디마다 네 손을 잡았을 때의 감촉이 가득 차오르고 네가 함께 하지 않아도 늘 너와 함께 있는 것 같은 그런 느낌이 내 안에 깊게 자리잡아가 남들은 모르는 우리 둘만의 이야기가 하나하나 쌓여갈수록 아무도 이해하지 못할 우리 둘만의 개그들이 하나하나 늘어만가 늘 혼자라서 아무것도 느끼거나 떠올리지 못했던 텅 빈 나였는데 너는 참 많은 것들로 나를 채워줬구나 품에 안겼을 때 너의 체온에 익숙해지고 그 따스함을 쉽게 떠올릴 수 있게 된다는 게 얼마나 감사하고 행복한지 새삼스럽겠지만 참 고마워 너를 만나고 나서 어느덧 나는 오늘을 살아 숨쉬고 내일을 기대할 수 있게 됐어 시간이 어떻게 지났는지 기억도 나지 않을 만큼 텅 비어버린 오늘을 살고 또다시 내일 찾아올 공허함에 우려했던 나였는데 참 신기하네 너라는 한 사람이 나라는 한 사람을 너무나도 쉽게 그리고 자연스럽게 바꿔버렸어 너와 함께한 짧은 시간 동안 그저 나이를 하나 더 먹고 옷차림이 옷차림이 가벼워졌을 뿐인데 정말로 많은 것들이 변했구나 앞으로 앞으로 너와 난 어떻게 될까 이런 즐거운 상상을 이런 즐거운 상상을 하면서 그럼 찾아오기도 할 거야 그때마다 우리 서로 마주 잡은 이 손을 쉽게 놓지 말자 이 세상에 절대로라는 건 없다지만 그럼에도 그럼에도 한없이 그것에 가까울 만큼 서로 힘내서 우리 최선을 다해 노력해보자 너로 인해 하루하루 하루하루 변해가는 내 모습들 하나하나 변해가는 내 습관들 나는 그런 것들이 참 좋아 그리고 그때마다 내가 참 좋은 사람을 만났구나 그런 생각이 들어 너는 나에게 정말로 고마운 사람이야 오랜 시간 외로움이 혼자 숨죽여 울었던 그 지절에 나는 상상도 못할 만큼 큰 행복과 따스함을 나에게 선물해줬어 그래서 네 미소에 조금씩 세월의 흔적이 앉아가는 모습 바라고 꿈꾸던 것들을 한 발 한 발 다가가가면서 기뻐하는 모습 앞으로 변해갈 그런 너의 모습을 아주 오랫동안 네 곁에서 지켜보고 싶어 시간이 흘러 꽃잎이 떨어진 자리에 노란 낙엽들이 번져가고 푸르른 녹음에 새하얀 눈꽃이 피어나도 한결같이 널 사랑할게 별에는 밤에 내 진심을 담아 사랑을 말하다 흔적이 하나